그랬죠? 그런 거 들어있더라고. 아, 그래? 뭐지? 헐. 네, 잘 먹겠습니다. 빨대 긴 걸로 하나 드릴까요? 네, 하나 주세요. 네, 네, 감사합니다. 안녕하세요. 국거리 소고기 볶고 끓이려고 하는데 잘게 잘라주세요. 오. 잘라서 잘 먹겠습니다. 감사합니다. 맛있으세요. 네.
요거 간 좀 봐줘. 간제비가 되죠? 그래. 맛있어? 매콤해. 좋아. 매콤해? 응. 매우면 안 되잖아. 아니 괜찮아. 이 정도 매콤이면 됐어. 그래, 여보를 믿겠어. 근데 지금은 괜찮아? 지금 좋아. 키. 우리하고 이쪽으로 가고 쉽게 있구나. 응.